బంగారం, చాలా మంది అడుగుతున్నారు నీ బంగారం ఎవరని. ఏమన్నా సంబంధం చెప్పను? నువ్వు దూరమైన చెప్పనా, లేక నువ్వు నా దగ్గర నుండి చెప్పనా? బంగారం చెప్పనా? చెప్పు బంగారం చెప్పనా? చెప్పు బంగారం చెప్పనా? బంగారం చెప్పనా? బంగారం చెప్పనా? ఒకటి చెప్పనా? ఏదో ఏదో ఒక్కటి చెప్పు, ఒక్కటైనా. చిట్టికి నీరు పూస్తేనే పువ్వు ఎరుపుస్తుంది, కానీ నా ప్రేమకి నువ్వు ప్రేమను పంచితేనే కదా నా మనసులో బాధ నీకు అర్థమవుతుంది. ఛీ పోరా పోతురా పోరా పోతురా పోరా. డీజే హరీష్ ఫ్రమ్ నెల్లూరు. నాతో మాట్లాడే ఇష్టం లేకుండా ఉంటే వదిలేసి లైఫ్ లో నేను డిస్టర్బ్ చేయను, అంతేగాని ఇష్టం ఉన్నట్లు నటించకు. బంగారం I love you, Bangaram.